พี่น้อง ข่าวเดือด ข่าวเดือดอยู่ทางกรุงเทพมหานคร พ่อพี่น้องเอ๋ย บรรดาแท็กซี่ทั้งหลายไปประท้วงรัฐบาล บอกว่าสิปิดสนามบินสุวรรณภูมิ จี้รัฐบาลเลือกมาเลยจะเอาอย่างไร ว่าซั่นว่านั่น ข่าวของช่องวัน 31 เขียนว่าจังซี่ล่ะ เลือกมาเลยจะเอาอะไร แท็กซี่จี้รัฐยกเลิกวินแกร็บทั่วไทย จ่อรวมตัวปิดทางเข้าสุวรรณภูมิ สำนักข่าววันนิวส์ รัฐบาลต้องชัดเจนว่าคุณจะเอาแกร็บหรือจะเอาแท็กซี่ ถ้าคุณเอาแกร็บแสดงว่าคุณขายชาติ หมายความว่าจังได๋ขายชาติ ข้อยก็บ่เข้าใจคือกันพี่น้องเอ๋ย แท็กซี่สิไปปิดสนามบินสุวรรณภูมิพะนะว่านั่นน่ะ เอ๊ะ แต่หลายคนก็บอกว่าให้ค่อยเว้าค่อยจากัน ก็มีทั้งสองอันก็ดีแล้วตั๊ว ผู้ใดอยากใช้บริการแท็กซี่ก็ใช้ไป ผู้ใดอยากใช้แกร็บก็ใช้ไป มันเป็นทางเลือกของผู้บริโภค ลางเทื่อเขาเจ้าก็มาออกความเห็นเด้ คุณบุ๋มปนัดดาบอกว่า ลาวเจอกับด้วยตัวเองเลย เป็นดาราเนี่ย อย่าคิดว่าสิได้บริการพิเศษ เคยเอิ้นแท็กซี่แล้วบ่มาก็มี ว่าซั่นว่า หลายคนก็บอกว่าควักแล้วควักอีก บ่จอดบ่ไปก็มีพะนะว่านั่นน่ะ เขาก็เลยเลือกใช้บริการแกร็บ หลายคนก็บอกว่า เอ้า คันแกร็บเปิดแอป แท็กซี่ก็เปิดแอปแข่ง แต่ตั๊วสิยากอีหยัง ซุมเจ้าก็มีแอปแท็กซี่ก็มีแอปแกร็บก็มีแอป ผู้ใดอยากใช้บริการอีหยังก็ใช้ไปพะนะว่านั่นน่ะ มันเป็นทางเลือกของประชาชนเนาะพี่น้อง ผู้ใดอยากเรียกแกร็บก็เรียก ผู้ใดอยากเรียกแท็กซี่ก็เรียก เอ๊ะ แต่ลาวบอกว่าถ้าคุณเอาแกร็บ แสดงว่าคุณขายชาติ ข้อยก็บ่เข้าใจ อธิบายข้อยฟังแหน่ เป็นหยังคันเอาแกร็บคือแปลว่าขายชาติพี่น้อง แสดงว่าซุมเรียกแกร็บนี่เป็นซุมขายชาติติ หรือจั่งใด แต่ในฐานะเป็นคนใช้บริการเนาะ เราก็อยากมีตัวเลือก แม่นบ่ล่ะ คันเอิ้นแท็กซี่บ่มา ซุมข้อยก็สิได้เอิ้นแกร็บซะนี่นะ คันเอิ้นแท็กซี่บ่มา คันบ่มีแกร็บแล้วซุมข้อยสิเอิ้นหยังบัดเนี่ย ซุมข้อยสิย่างไปซั่นติ กันให้มีตัวเลือกแหน่ เห็นว่ากระไดเนาะเฮ้ย ให้ช่องทางประชาชนแหน่ ซุมเจ้าเว้ากันดีๆ ดี ซุมข้อยเป็นผู้บริการ ซุมข้อยก็อยากบริการเบิดนั่นล่ะ อยากใช้บริการเทิงแท็กซี่ อยากใช้บริการเทิงแกร็บนั่นล่ะ อันใดดี ตุ๊ข้อยก็ไปเบิด ตุ๊ข้อยบ่ได้วุ่นวายดอก ผู้ใช้บริการน่ะ ตุ๊ข้อยไปเบิด ว่าแต่ซุมเจ้าเอายินดีบริการข้อย แล้วก็บริการที่ดี บริการที่มีคุณภาพ คนใช้บริการต้องการแบบนั้น เข้าใจผู้บริโภคแท้เด้อ ผู้บริโภคต้องการแบบนั้น ต้องการอยากให้มีเลือกหลาย คือจั่งเฮาไปซื้อแนวกินเนาะ เฮาก็อยากเลือกหลายร้าน เฮาไปเบิ่งหมอลำ เฮาก็อยากเลือก เฮาไปจ้างหมอลำ เฮาก็อยากเลือก อยากเลือกคณะนั้น อยากเลือกคณะนี้ เอา คันมีพะโว้คณะเดียว บ่ให้เลือก มันเป็นจั่งใดอะ โอ้ย มันก็คือจั่งมัดมือชกโพดเนาะเฮ้ย ให้เอาอันเดียวเนาะเฮ้ย หรือซุมเจ้าว่าจั่งใด เว้าสู่ข้อยฟังแหน่ ข้อยก็บ่เข้าใจคือกัน ประโยคว่า ถ้าคุณเอาแกร็บแสดงว่าคุณขายชาติเนี่ย อุ้ย ตายห่า คนเรียกแกร็บกลายเป็นคนขายชาติแล้วติบัดนี้ เว้าสู่ข้อยฟังแหน่ เสียงอื่นคนเก่า สวัสดีครับ สวัสดีครับ